హలో ఫ్రెండ్స్, నేను మీ లత. వెల్కమ్ టు హనీ కిచెన్. ఈరోజు మన వీడియోలో ఎంతో టేస్టీగా ఉండే, ఈజీగా చేసుకోగలిగే హైదరాబాద్ దమ్ కా చికెన్ ఎలా చేయాలో చూపిస్తున్నాను. ఇది చాలా టేస్టీగా ఉంటుంది, ప్లస్ చాలా ఈజీగా చేసేసుకోవచ్చు. మీరు కొంచెం ముందు రోజు నైట్ మ్యారినేషన్ చేసి పెట్టేసుకున్నారనుకోండి, మీరు లంచ్కి ప్రిపేర్ చేసుకోవచ్చు, లేకపోతే డిన్నర్కైనా ప్రిపేర్ చేసుకోవచ్చు. ఎక్కువ పని అసలే ఉండదు. మ్యారినేషన్ చేసి పెట్టుకున్నాం అనుకోండి, ఇది ఎక్కువగా పని అనిపించదు. ఎవరైనా గెస్ట్లు వచ్చినప్పుడు మనం ముందు రోజే మ్యారినేషన్ చేసేసుకుంటే ఇది చేయడము చాలా ఈజీగా ఉంటుంది నెక్స్ట్ డేకి. ప్లస్ దీన్ని మనము రైస్లోకి కానీ చపాతీల్లోకి కానీ తినచ్చు, ఎందుకంటే గ్రేవీ చాలా వస్తుంది, చాలా టేస్టీగా ఉంటుంది ఈ గ్రేవీ. దాన్ని ఎలా చేయాలో చూద్దామా మరి. దమ్ కా చికెన్ చేయడానికి మనకు ముందుగా కొన్ని క్యాష్యూస్ తీసుకోవాలి. 10 or 12 క్యాష్యూస్ తీసుకొని వాటిని మెత్తగా మిక్సీ చేసి పెట్టుకోవాలి. ఇప్పుడు 1 kg చికెన్ తీసుకొని మనం చేసి పెట్టుకున్న క్యాష్యూస్ పేస్ట్ని దీంట్లో వేసుకోవాలి. ఇప్పుడు మనము చికెన్లోకి 1 టేబుల్ స్పూను జింజర్ గార్లిక్ పేస్ట్ను, మనము పేస్ట్ చేసి పెట్టుకున్న గ్రీన్ చిల్లీ పేస్ట్ 1 టేబుల్ స్పూను, 1 టేబుల్ స్పూను రెడ్ చిల్లీ పౌడర్ను, అలాగే 1 టేబుల్ స్పూన్ కొరియాండర్ పౌడర్ను, 1 టీ స్పూను జీలకర్ర పొడిని వేసుకోవాలి. ఇప్పుడు మనము 2 దాల్చిన చెక్కలు, 6 యాలకులు, 8 లవంగాలు, టేస్ట్కి సరిపోయినంత సాల్ట్ను యాడ్ చేసుకోవాలి. 1 టేబుల్ స్పూను లైమ్ జ్యూస్ను యాడ్ చేసుకోవాలి. అలాగే ముందుగా మనము 1 లార్జ్ ఆనియన్ తీసుకొని స్లైసెస్ లాగా చేసుకొని ఆనియన్స్ని ఫ్రై చేసుకోవాలి. ఈ ఆనియన్స్ మొత్తము దీంట్లో వేసుకొని కలుపుకోవాలి. ఇప్పుడు దీంట్లో మనము 1 కప్పు పెరుగును కూడా యాడ్ చేసుకోవాలి. అలాగే 1 బంచ్ మింట్ లీవ్స్ తీసుకొని కట్ చేసుకొని యాడ్ చేయాలి. కొరియాండర్ను కూడా 1 బంచ్ తీసుకొని కట్ చేసుకొని దీంట్లో యాడ్ చేసి అన్నీ కలుపుకోవాలి. చికెన్కు బాగా పట్టుకునేట్టు అన్నీ కలుపుకుందాము. ఇలా మిక్స్ అయ్యేంత వరకు కలుపుకొని ఇప్పుడు దీంట్లో మనము 1/4 టీ స్పూను పసుపును కూడా యాడ్ చేసుకోవాలి. అలాగే మనము ఫ్రై చేసి పెట్టుకున్న ఆనియన్స్ ఆయిల్ ఉంటుంది కదా, అది 2-3 టేబుల్ స్పూన్స్ ఆయిల్ దీంట్లో వేసుకుంటే ఆ ఫ్లేవర్ అంతా వీటికి వచ్చేస్తుంది. ఇప్పుడు దీన్ని మనం అట్లీస్ట్ 4 hours పక్కకు పెట్టుకుందాం. ఇలా కలుపుకున్న తర్వాత అట్లీస్ట్ 4 hours మనము ఫ్రిడ్జ్లో పెట్టుకోవాలి. దీన్ని మనం ఇప్పుడు ఫ్రిడ్జ్లో పెట్టేద్దాం. నేను ముందు రోజు నైట్ చేసి ఫ్రిడ్జ్లో పెట్టాను. ఇప్పుడు చేసే ముందు దాన్ని మనం ఏ బౌల్లో అయితే చేసుకుంటున్నామో ఆ బౌల్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. ఇలా చేసుకున్నాక 1 కప్పు వాటర్ను కూడా యాడ్ చేసి మళ్ళీ ఒకసారి కలుపుకోవాలి. ఇలా కలుపుకున్నాక ఇప్పుడు మనము ముందుగా చపాతీ పిండి కలిపెట్టుకొని దాన్ని ఇలా స్ట్రింగ్ లాగా చేసుకొని చపాతీ పిండిని మనం మూతకి అతికించుకోవాలి. ఇలా చేస్తే ఏంటంటే ఈ ఆవిరి అనేది బయటకు వెళ్ళకుండా బాగా ఉడికిపోతుంది. ఇప్పుడు దీన్ని గిన్నె మీద పెట్టేసి కొంచెం ప్రెస్ చేసినట్టుగా చేసి మీడియం ఫ్లేమ్లో స్టవ్ను వెలిగించుకుందాం. మీడియం ఫ్లేమ్లో 10 minutes చికెన్ని కుక్ చేసుకోవాలి. 10 minutes తర్వాత మన దగ్గర చపాతీ కాల్చే తవ్వ ఉంటుంది కదా, అది స్టవ్ మీద పెట్టేసి దాని మీద ఈ మనం చికెన్ చేసుకునే బౌల్ నుంచేసి దీన్ని 30 minutes మీడియం ఫ్లేమ్లో ఉంచుకొని ఈ కర్రీని చేసుకోవాలి. మధ్యలో చూడాల్సిన అవసరం లేదు. మినిట్స్ తర్వాత స్టవ్ ఆఫ్ చేసేసి 10 minutes అలాగే వదిలేయాలి. ఇప్పుడు చూడండి, మన చికెన్ ఆల్మోస్ట్ 50 minutes అవుతుంది. ఇది మూత తీసుకుని చూస్తే ఇలా కనిపిస్తుంది మీకు. దీన్ని ఇలా ఒకసారి కలిపేసుకుందాము. మంచిగా అయిపోయింది కదా, చాలా గ్రేవీ వచ్చింది. ఇప్పుడు దీన్ని ఒకసారి ఇలా కలుపుకొని మనము ఇంకొక బౌల్లోకి ట్రాన్స్ఫర్ చేసుకుందాం. ఇలా చేసిన చికెన్ చాలా థిక్ గ్రేవీ వస్తుంది. చూడండి ఎలా కనిపిస్తుందో, చాలా యమ్మీగా కనిపిస్తుంది కదా, చాలా టేస్టీగా కూడా ఉంటుంది.
ఇలా మొత్తం అయిపోయాక ఒక్కసారి మీరు సాల్ట్ టేస్ట్ చేసుకోండి. ఇప్పుడు వేడి మీద కలిపినట్టయితే సాల్ట్ కరెక్ట్గా పడుతుంది. ఇప్పుడు మనము దీన్ని కొరియాండర్తో గార్నిష్ చేసుకుందాము. చూడండి చాలా బాగా కనిపిస్తుంది కదా. ఇది చపాతీలోకి అన్నంలోకి చాలా బాగుంటుంది. మన దమ్కా చికెన్ రెడీ అయిపోయింది. మీరు కూడా ట్రై చేయండి. నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని వీడియోస్ కోసము నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్నాక పక్కకు బెల్ బటన్ ఉంటుంది, అది ప్రెస్ చేసినట్టయితే నేను పెట్టే వీడియోస్కి మీకు నోటిఫికేషన్ వస్తుంది. నేను వీడియో పెట్టగానే మీకు కనిపిస్తుంది. మరొక వీడియోతో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ, బాయ్.